চলে এখন আর। ইলা জাগা পাইবো নি আর? তা বাবু, 5 মিনিট হইল নি? আইতে আইতে একটু দেরি হয়ে গেছে। আর ও সময়র ধ্যানটা এখনো হইল না, বুঝছো? কি রে বা, মেঘলা দিন, একটু আইতে একটু সময় লাগবো না? আমি কইছি বলে দাওয়াতো যাইতাম। হয়। মামুও তার প্যান্ট, শার্ট পিন্দি, গেঞ্জি পিন্দি, টেঞ্জি পিন্দি। আর বাড়িত মামি নাই। হয়, হয়। কেমন লাগছে? আর মামি বাড়িত নাই, বুঝছো নি? ও আইতে আইতে একটু কত দেরি হয়ে গেল। পাক্কা। বুদ্ধি করিয়া আইছো না নি? তোমার বাড়িত আগে খাওয়াইতে বুদ্ধি করি দিছো যে মামি বাড়িত নাই। খালি রে বা আমার। ঠিক আছে, ঠিক আছে, ঠিক আছে। আমার বাড়িত খাইলিবা দুপুরে। আর তুমি এখন কিতা খাওয়াইবা এখন? তোমার বাড়ি দুপুরে, তে আমার বাড়ি আমরা আজকে সকালে এখন খাই। আমার তো আর তোমার মামি বাড়িত নাই, তোমার ভাবি বাড়িত নাই, শরবত খাওয়াই। শরবত খাইতাম মানে? মাইনষর বাড়িত গিয়া মাংস টাংস খাই, আর তুমি শরবত খাওয়াইতা। মামি নাই কিতা হইছে, তুমি রান্ধতে পারো। আরে বা, খালি আমার দোষ ধরিস বাদ না রে ধরো বা। বাবা, ওগুলোর লগে আমি আমার বাড়িত খাইবা, কিন্তু তোমারে আরেক কথা কই, খাইয়া তুমি মজা হইছে না, এরপরে এটা হইছে না, এটা হইছে না, এটা কইতে পারতে। তো ভুল ধরতে পারতে না। না, না, আমার মামু কিন্তু ভুল ধরে না। আমারে খালি তুমি তাইন খালি কও রে বা, আমি কৃপণতা করি, আমি খাইয়া দোষ ধরি, হকলরে ওটা করমু নি আমি? না, আমি এই শর্ত, তোমার মামুরে জিকাও বা। না, এটা আমার এটা খাইয়া তো ভুল ধরতে পারতাম না। করতে না, ভুল ধরতে পারতাম না। আমরা খাওয়াইবা। কিতা কৃপণতা করলাম বেটা, আর কিতা দোষ ধরলাম? আমরা যাই গিয়া, পয়লা আমার বাড়িতে। চলো। আচ্ছা। আর রাইত মনে আছে নি? রাইত তুমি কিন্তু বিশাল দাওয়াত। না, যে বড় আয়োজন। রাইত, রাইত যাওয়া লাগবো। রাত্রে দাওয়াত? ও, ইনো, আচ্ছা। ইনো যাওয়া লাগবো। বেটা যে আয়োজন করছে, বেটা, ইনো দাওয়াতে যাওয়া লাগবো। তুমি তাইন বও, আমি শরবত লইয়া আই, হ্যাঁ? আচ্ছা, আচ্ছা। আচ্ছা, মজা রে মজা। আইলা তো তোমার মামুর বাড়ি লইয়া। মামু এদিকে আছে, তোমার সহজ সরল ভাবে লইয়া আইলা, তো শরবত খাওয়াইতা। তোমার মামিরে বিদায় করে দিলা। কইলো তো মামি নাই। ও দেখবায় নে, ও কিতা শরবত খাওয়াই আছে দেখবায় নে। ঠিক আছে, কই দিল আপনি। তানরে যদি কিছু খাওয়াইবার কথা কই না নি, আমার পেটো ভুক লাগি যায়। আপনি তো দেখছেন প্রায় সময় আমার আসলে পেটো ভুক লাগি যায়, মামু তো আমার। আমি যদি প্রায় সময় কই, তো মামু আমার পেটো লাগি যায়, তো দেখা যায় মাইনষর বাড়ি লইয়া যায়, এটা একটু দোকানো লইয়া যায়। খালি অন থেকে, অন থেকে কই আমি মনে পাই এটা। আর তাই তো কিপটা আর কি। এখন তাই সামনে নাইলে কই দিয়ার আপনারে। তান কিচ্ছু, তাইন আঞ্জা মারিয়া ধরতা। আর তাইন চাইন মাইনষর কাছ থাকি অকলতা পাইতা, মাইনষে তানরে অকলতা দিলাইতা। না, এটা তান অভ্যাস। তাইন নিজর আর খাইয়া খালি বদনাম করে, খাইয়া খালি বদনাম করে। নিজর আচরণ তান বালা নায়। আর তাইন বালা আচরণ মাইনষর কাছ থাকি আশা করে। ওটা দুনিয়ার কথা নিয়া আপনে কইতে, অত বুঝাই। আচ্ছা, মাতিও না, আইবো। খাইবায়, ইলা খাবাইলে সম্পদে ধরবো। ইলা খাবাইলে সম্পদে ধরবো না আমার। সকাল থাকি মাত্র তিনজনে খাইয়া আস্তা কলি লেবুর অবস্থা নাই। লেবুত আগর লাখান রসও নাই, রসও নাই লেবুত। আগর লেবুত কত রস থাকতো, এখন এক কলি লেবু দিয়া, এক কলি লেবু দিয়া মানুষ 10 জনরে খাওয়াই যায় না। খাইবায়, মজা অইবো, খাইবায়। খুব মজা করি আনছি রে বা, নিজর আতে। তোমার লাগি আনলাই না নি? না, আমি একটু আগে ইয়ে করছি, ও হাত মুখ ধুইছি, ও পরে খাইমু। মামু, তুমি খাইতায় না নি? পরে খাইমু আমি। আচ্ছা, তে আর খাও, ভাই। খাইন ভালা অইছে, বাবা। না, খুব মজা করি বানাই আনছি। টেংসি টেংসি করে আমি। টেংসি? লেবু তো একটু টেঙ্গা। না, না, শরবত আনি দিছি তো। না, ভালা অইছে। ভালা অইছে না? ভালা অইছে। না, আমি কিচ্ছু খাবাইলে মানষরে মন থাকি মন উজাড় করি খাবাই। আমার তো যাইতে হয়। ওই আপনারা তো যাইতাম, না গেলে তো আপনে রাগ করবা। খাইলেন না? না, ওই তো। ভালা অইছে তো, আমি আর আমি উঠি যাই না নি? হ্যাঁ। আর তুমি তো সুন্দর করে যাইতে হয়। তোমার বাড়ি যাওয়া লাগবে। তো তুমি রেডি উডি হয়ে আমরা আইয়ার, হ্যাঁ? ওকে, ওকে। আচ্ছা। যাই, হ্যাঁ? আচ্ছা, তে যাই। যাই বা তুমি জি, আচ্ছা। আর আমরা সুন্দর সময় আমি আগে দেখি। জি, আচ্ছা, জি। আমরা আইয়ার। ও, এটা খাবার করছো না তুমি? বেটা, ভালা পরিবারর মানুষ গতিকে না নি, খাইয়া বদনাম করছে না তোমার লাখান। ও যে দুই ফুটা লেবু দিলায়, আর এক গ্লাস পানির মাঝে লবণও নাই, চিনিও নাই। তে কুনু কাম করলায় নি? তো অতিথি আপ্যায়ন কিলা করইন, অলা করইন। কিপটামি হলকানো করলায়। বেটা, লেবুর আগর লাখান রস নাই। এক কলি লেবু দি সকাল থাকি 20 জন মানষরে খাবাইতাম পারছি না, রস শেষ। আমি কি করে কই, ইটা যদি খাবাই, তে আমার ইটা সম্পত্তি দর করি, কিছু রইব নি বেটা? এই বেটা। ওর বেটা, আমরা দাওয়াতে যাওয়া লাগবো। যা। দেখবা বেটা, কত ভালা করি খাওয়ায়। আচ্ছা। শরবত দে, শরবত, শরবত দে, শরবত। খাওয়া করো পুরা। খাইয়া অই গেছে জিভরা লম্বা। এর দ্বারা মুখও লাগছে না, নানি? সবে খাইয়া গেল গিয়া, এখনো তারার খবর নাই মামু ভাইগনা। আগেও ওলা তারা কইলাম যে এরা সময় আর ইয়ে জানে না। আসসালামু আলাইকুম। আইছো নি বা? ও, তো আমরা আইছি, ওই বাসায় রাখি বাস নি। আগেও কইলাম তুমি সময় ওলা আগা যাও না, ও তো আমার ভাইগনা দেরি করাই লিছে রে বা। সবে খাইয়া গেছে গিয়া, এখন না, ও লাস্ট টাইমে তুমি আইছো। হয়। বও, বও, বও। আরো জন পাইলিছিল কত? বও, বও। আচ্ছা, বও ভাইরা। বও, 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 এই করি। যা আছে আর কি নসিব। এই খালি না ভাই। তোমার লাখান এই লেবুর শরবতর ওটা খাওয়াইতো না। ওটা খালি হয়। দেখ ভাই, একটু খালি। খাইতে হলে তো পাগল হয়ে গেছে, গেলে দেখি তা খাওয়াইছে। দেখি, দেখি, বেটা, কিতা খাওয়ায়, দেখি। দেখি, খালি নিয়ে বিরিয়ানি খাওয়ায়। ইটা স্পেশাল বিরিয়ানি করছি আর কি, বেশ লাগতো না, সামান্য তোমার পেট ভরি দিই। না, না, বালা জিনিস তুরা অইলো, না নি মামু? কষ্ট দিলে গেলাম না, না নি? ও, খাইতাম না। খাইলাও, খাইলাও। ভাইগনা, খাবে কা? আপনি খাইলিছইন নি, আপনি? সব শেষ, মানুষ খাইয়া আছে 20 জন। তবে ও, যে আমরা হলো লাস্টে। কিতা কইলাম যে, তুমি তো সময় মতো সময় কাজ করো না। সময়ের জ্ঞান নাই তোমার, আমরা বারবার এক কথা খুব বলি। মজার খানি দেখিয়া মনে হয় না নি? আমি আবার ইটা খানি খুব আমার ভালা লাগে, আমি এমনিও একটু বেশি বেশি খাই। কেমন হয়েছে বা? খানি, খানি তো খুব মজা হইছে, এত স্বাদ হইছে আর কি। যা। হাড্ডিগুত কিচ্ছু নাই আগে, কুন্তা নাই। দেখছো নি বা? আগে কিতা কইছিলাম, তোমার মামুরে যেন যাইবো খালি বদনাম করে। ও, এই হাড্ডিটা চাইর জনে খাইয়া লোকেও বদনাম করলো না, তোমার মামু মুখো দিয়াও আরম্ভ করছে। কিতা বুঝছি না? এই হাড্ডিটা চাইর জনে খাইয়া আনলো। ও হাড্ডি ওগু চাইর জনে খাইয়া কেউ গেছে। বদনাম করলো না, তুমি মুখো লইতেও তোমার বদনাম আরম্ভ এখন আমি 5 নম্বরে পড়ছি। না ভাই, এটা বুঝছি না। খাও, খাও, খাও। মজা হইছে। খাও। খাও না, খাও না। আমার পেট ভরে গেল, আমার জানে এখন না খাইলাম। আচ্ছা, জানে এখন না কইলে তুমি খাইবায় নি? না, আমার আর জানে এখন না। ও, তোমার মানে ওই গেছে, পেট ভরে গেছে। পেট বাদ দাও মামু, আর না, বদনাম করি না, মজা হইছে। চাও, চাও বানাইলে? না, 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 চা খাইতাম না। হ্যাঁ? মজা হইছে। ওই, পেট ভরে গেছে, আর ইয়ে দেও। রাইতে ভালা লাগবো তো, অন্য দাও তো। রাইত আমি আগে যাইমু গিয়া। তার বাড়িত তো অন্ধকার থাকে। আমি আগে যাইমু, তুমি এর আগে পারলে আইও, নাইলে আইও সুন্দর। তে আর আপনি আগে যাইন না, আমি আর মামু দুইজন মিলিয়া আমরা যাইমু গিয়া। আপনে আগে যাইন কিন্তু, আমরা পরে যাইমু। আচ্ছা, ঠিক আছে। বুঝছেন না নি? বেটা কিন্তু না গেলে পুরা রাগ করবো, বিশাল আয়োজন করছে বেটা। আচ্ছা, ঠিক আছে। আচ্ছা, তে যাই রে, তো না। ওকে, ওকে। যান, যাই কি, আসসালামু আলাইকুম। ওকে, ওকে। ভাইগনা, দাওয়াত দি আনিয়া দেখছত নি, চাইর জনে যে হাড্ডি এগু খাইয়া গেছে, নগদ আমারে বাদ দিছে। তুমি এক টুকরা লেবু দিয়া 20 জনরে খাওয়াইছো। হ্যাঁ। বেটা ইখান বুঝিলিছে। এখান কথা কই মামু, হুনো। হ। তুমি খারাপ আচরণ করিয়া মানষর কাছ থাকি বালা আচরণ আশা করো কিলা? তুমি আমারে জারি লইরায় সুযোগ পাইয়া। তুমি আস্তা মহিলাটা বেকুব। এই হুন, ছুটি নিমু। ও হাইঞ্জা বালা দাওয়াতো যাইতাম। ওই চলো, চলো। দাওয়াতো যাইতাম মনো আছে? মাতিলিছি তো, এখন খারাপ। মারিলিমু। ও যাইমু, যাইমু, মারিলিমু। দাওয়াতো না গেলে বেটা রাগ করবো। কোন সময় ফোন দিলাম কইলো আর ও ভাই আর 5 মিনিট, 5 মিনিট করি আধা ঘন্টা লাগি গেছে। মামু কই বা? ও রাজু মামু। আলাইন ভাই গিয়া আনলো দাওয়াতো, এখনো তোমার কোনো খবর নাই। মামু কই বা? ও মোবাইল টিপাই না, আমি ডাকতে ডাকতে আমার গলা ব্যথা অইয়া আছে, দাওয়াতো দিতাম না নি। তোরে আমি ফোন দিলাম, 5 মিনিট, 5 মিনিট কইয়া গেল 1 ঘন্টা। ইটা যাইবো, ইটা 5 মিনিট কইলে 10 মিনিট যায়, আর 10 মিনিট কইলে আধা ঘন্টা যায় মানুষর। এখন দাওয়াতো দিতাম না, আলাইন ভাই গিয়া আছইন। গিয়া আছইন নি? অয়। তে ফাড়িয়া রাস্তা আর আন্দাইর অই যাবে, চল যাই গিয়া। ফাড়িয়া রাস্তা কিতা অইছে বা? আও, চলো। আই, চল, যাই গিয়া, আন্দাইর অই গেছে গিয়া। অয়, দাওয়াতো যাওয়া লাগবো। ওর সাহস বেটা, তুই জানো না, কতখান সাহস না। ও দেখে নিবো। মোর সাহসর 100 ভাগের 1 ভাগ যদি পাও। তোমার যে সাহস, কত জীবন চলিয়ার তোমার লগে, তোমার সাহস তো দেখছি। মামুর সাহসর 100 ভাগর 1 ভাগ পাইলে বাঁচিয়া মরবায়। অয়, ঠিক আছে, এর লাগি তো তোমার লগে আছি। মামু, না, কারেন্ট কিচ্ছু নাই রে, আন্দাইর লাগে না, ভূত তো অইবো রে বা, আমি যাই না, আমি যাই না, আমি যাই না। ভূত হয়, ইতা জাগারে মামুয়ে রাইতরে দিন করছি। আমার নাম হুনলে বাঘে গরু এক গাটো পানি খাইন। বুঝছি তো, ভূতর লগে লাগলো মামা খাইবো নি। কত ভূতরে ভূতলো আর গা পানি ছাড়ছি বেটা। যাইতাম নি? ওই বেটা। আল্লাহ জানে কোন বায় যাই আর ও দো, দো, কিতা, ও দো, কিতা? কিচ্ছু নাই, খালি ডরাস। সাহস, মামু সাহস জানোস তুই। অনো কইলা ডরাও না, এখন আমার দিকে ফাল মারি দিলা। দূর, বেটা ডরা, আমি ডরাইছি নি। আমি তা বুঝিয়ার না, কিন্তু কানো কুম্বা লইয়া দিলেন। আমার কইলজা অত বড়। না, আমার দিয়া মরে। ও, এগো ভাই। তুমি দেখি মরে ধরিলে, আমি ধরার আগে আমি ধরতাম তোমারে। না বে, ডরাইছি না, দূর বে। আমি ডরাইছি নি, তুই ডর দেখাই রে বেটা। সকল সময় খালি লম্বা মাতো, জান থাকি বড় বড় মাতো কেনে? ভূতর লগে মারবায় তুমি। ইতা ঠাউয়ে মারি ফেলাই। আমি তোমারে বারবার কইছিলাম, মামা, আমি তোমারে কইছিলাম নি? সকল সময় তুমি জান থাকি বড় বড় মাতো। আর ইতা করতাম না। আর ইতা করতাম না। আর ইতা করতাম না। আগে আমার বাঁচা। ভূতর লগে, ভূতর লগে লম্বা মাতো।